什么？ 曾看到汹涌的波涛，曾还看到飞翔的海鸟。 这个是说着，再看云溪呢？ 曾看到天边的白云。 我这也，那白云下面呢？再看远一些。 什么也看不见啊。 寡人还看到一个绿色的宝岛。 绿色的宝岛。 陆逊大都督也看见了。 大都督，你也看见了。 大抵看到的是他心中的宝岛，数百里之外的夷洲。 哦，大抵讲的是夷洲啊。 夷洲乃东吴隔海的一颗明珠，大抵因曰金绿夷洲。 哈哈哈哈哈！是我们去的，是我们去的，是我们来的，是我们来的，是我们去的。 什么事？快去看来。 大抵是魏文教主和一群夷洲部落的人在谈话，夷洲部落的人像在争吵。 哦，是夷洲部落的民众来东吴了。来，请魏文将军和夷洲民众前来。 是。我买下的，是我买的，我的， 是我们，我们买下的， 我的， 我们的，我们买下的，是我们买的，是我的，是我的，我的，是我的。 你们就放下。魏文将军，这是怎么回事？啊，对。有的是，你要多少借多少，还可以送货上门。 你是谁？ 他是我们东吴的，我是东吴大掌柜。 大掌柜？ 大掌柜说话从来算数，说到做到。 大掌柜，我要的是大批的刀剑，你怎能送到岛上？ 能，但不能用这批铁器去互相打斗。 大掌柜，何时送到这批货？ 一月为期。 此话当真？ 此话当真。 不假？ 当然不假。 一月之后，岛上见。 将军，岛上见。大掌柜，韦将军，岛上见。 益州民风甚是僵化，日后组得军团，抵御蜀魏，兴我东吴，何愁大功不成？ 大帝，那益州乃蛮荒海岛，瘴疠遍地，越兵横行，取之不易呀。 大帝，不久前，蜀汉诸葛亮吴越屠鲁30不冒，也是瘴疠横行之地，而诸葛亮却能七擒孟获，平定南方，建立奇功。我东吴将士并非无能之辈，何惧瘴疠越兵？ 是啊，我等死都不怕，还怕什么越兵？只要大帝不令，定能马到成功。 大都督，你…… 臣子大帝，已曾派人前去益州勘察，欲令会稽驿站开放沿海，好让益州部落民众前来通商贸易。大帝谋略深远，非臣等可比。只是我东吴兵分海岛，只怕为国辱国，又将寸土难安啊！ 对对对对。 如今诸葛亮师出祁山，与魏国司马懿打得难分难解，两败俱伤。我料数年之内，他们将武力攻克东吴，此乃经略益州大好时机呀！大帝，既然深意已定，老臣愿领兵跨海，以师益州。 大帝，韦温愿随军报国， 诸葛直愿赴汤蹈火。 哈哈哈哈哈！好，陆逊，你身为大都督，要与蜀汉修好。联合诸葛亮密切旨意，不妨曹魏一举一动，以保东吴平安。此番经略益州，就不劳你了，只与那年轻小辈。韦温、诸葛直。 在。为温为大将军，封益州经略使；诸葛直为上将军，封益州经略副使。 末将遵旨。 莫走也。 奴才在。 此去益州，隔海音信难通。朕命你为随军联络使，来往传信。 啊？大帝身边无人侍候呀。遵旨。 大帝，大帝，还有我呢。 老奸臣，你莫非也想去益州？ 大帝，我自有五路跟屁。为婢太傅去过益州。 好，不愧是我们孙家所请。老奸臣，朕命你为护骑将军，兼任龙官。 末将一定将皇恩大旗牢牢插上营门。 为温诸葛直。你们此去益州，一定要牢记三件大事：一，要善待各部落；二，要推行耕织；三，要抵御海盗，保境安民。朕还要送你们八个字：临危镇定，处变不惊。 臣等记下了。我大军赴益州，不为战争，蛟龙跟全上马，保境安民，对各部丞相辈，一视同仁，是人民公安大功不在。去瞭望，待船驶近再报。是。大家听着。今天的太阳都红了，太阳对对大吉祥，大陆客商将行哟，今朝事情送上墙，有了刀，有了枪，于是忙碌天四方，先将山里地关墙，再把东西部落向，一对权贵路上观。从此称霸又称王。哎，你们来做什么？ 我们是来欢迎大陆客人的，让开。 我正要找你。 找我做什么？ 石兰儿，我喜欢你。 嘿，你睁大眼睛看看清楚，我不是石兰儿。 啊？我又认错人了？哎！石兰儿，你听着。姑娘喜托石兰花，阿勇喜托海山翁，海山翁，山翁有意把会拆。 把会拆，把会拆。 口干兰花结情兄，嘿。船队到了。啊！上，我们的大掌柜说了，运来的货只送不卖。 哦，好大的口气！你们那个大掌柜是什么人？ 他是我们东阁主吴大帝。 吴大帝？ 吴大帝命我和诸葛将军率领10000将士前来济州，帮助岛上各部和睦相处，推行耕作，一起过好日子。你们看。 哎，这铁器重沉沉亮光光，不是刀也不是枪，这是什么东西？ 它叫犁。 犁？能用来打仗吗？ 这犁不是用来打仗的，是用来耕田的。 耕田？耕什么田？我们世世代代从来都不耕田，我要刀要枪，不要什么犁头。你们把谁信用骗人？ 月容，你不要着急，听我说。你在自己开花园，只有春夏不要去动，你种麦子，你种稻，一年三熟五谷丰。吴大帝管完种部落，化解为犁叫务农，每部种犁20头，一地万户做田农，攀登到么黄道镇。月影在弥漫飘香乐融融。岳酋长，这是吴大帝送给你们岳义部的20张犁、20头牛、两袋谷种，请收下吧。 哼，不给刀枪送犁头，这算什么礼物？ 月阿花姑娘，吴大帝送来的一份重礼，你姑姑还言不好，好大的脾气呀！ 姑姑，按照岳义的规矩，送礼上门是一定要收下的。 好，全都收下。 收下，收下。 韦将军，我们住在山上，很少平地，也能种田吗？ 能，我们会派人教你们种。 韦将军，我们三义部那么多姑娘，都让我们种田吗？ 哦，不，还有你。这是什么？ 这是纺纱的纺车。那边还有织机，你们看。一对玉手巧玲珑，穿梭织布换锦传我将令，全军将士就地安营，不得惊扰岛上民众。其他部族的礼品，我们也要一个个送货上门。 是。 孙策。 在。 黄龙大旗是在阵前高矗。 遵命。 诸葛将军，诸葛将军， 杨花， 不好了，不好了！出了什么事？ 卫将军，怪我哥哥心太强，做事蛮横不商量，不肯服从也顺从，一心只想动刀枪，儿子对女千金子，又是捆来又是绑，哥哥他一声号令下， 怎么样？ 须满地全杀光。 我要找老祖母去，先走了。将军，下营吧。我们辛辛苦苦运来这些耕牛，就这样被他们白白吃掉了。我真恨不得叫岳阿勇揪出来痛打一顿。只是这岳阿勇本才去，不可啊！莫忘了临行之功，定州女必须要将呀怒火在心头。大军出自济州地，不人河南州，教化移民必其事，亲自实战为我去。不错，岳阿勇狂傲不羁，只恐点身不出，只是不宜前往，还是让末将去见他吧。不，正因为岳阿勇不相信我，我必须去，才能取得他的信任。请你回去，再去调集20头耕牛，准备补送给他们。 要是他们把牛又杀了呢？ 杀了再送，事不过三，快去吧。 这，局长，客人来了。 什么客人？ 卫文将军到。 来不成。武士们，拿起帐篷，放卫文将军进寨。 哦，是。卫文将军进寨。 卫将军，你来了。 我来了。 你是一不备刀剑，二不带卫士，单身一人。 哦，我是来归寨做客，又不是来与你打斗，为什么要带宝剑卫士？岳酋长，本帅进寨拜访，你岂这样欢迎我？ 去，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  退下。 卫将军，走。你是来？ 我是来拜会你和岳义部首领岳阿泰的。 啊，不巧，我老祖母上大屯山祭神聚会，尚未回寨。 不妨事，那我就先与酋长谈谈。 谈什么？ 牛。 牛？ 对，牛。这20头牛哪里去了？ 这20头牛嘛， 啊， 都到我们肚子里去了。 好，好大的胃口呀！ 哈哈哈哈哈！多谢将军送来20头大水牛，让我们岳义寨的人大大的饱餐了一顿，这味道实在是太好了。哈哈哈哈哈！将军，我们杀牛吃肉，你不见怪吧？ 不，只要你们岳义族人能够快活高兴，本帅还可以再送给你们20头大水牛。 此话当真？ 本帅已祭出司马南寨，不日就将水牛送上寨门。 哈哈哈哈哈哈！这太好了，太好了！ 不过，此次送牛，你要依我一件。 哪一件？ 要让你们族长首领召开全族人大会，是将牛杀掉吃肉，还是用来耕田，要让全体族人来决定。 这个， 请你马上召开族人大会。 好，卫将军，先到后面稍坐片刻，待我召集族众商议之后，再向将军汇报。 好。 阿里， 酋长，酋长，什么事啊？ 好生款待。 卫将军，酋长。 诸葛将军，诸葛将军。 找诸葛将军做什么？ 找他做什么？告诉你，我喜欢他。 哎，妹妹，你自作主张，好不知高低。 哼，我喜欢谁，你管不着。哎，诸葛将军。 慢，来的不是诸葛将军，是卫文将军。 啊？不是诸葛将军？ 哎，你，妹妹，妹妹。句话。叫我弟媳，你家女婿三月也才早生喜，我妹妹带上了东吴英俊，三郎儿也有一位将军，倒不如妹妹你和我抢未婚，与我妹子成亲，这一来未婚成了十对婿，愿意在凭空多了一万的人儿来。从此你靠三郎儿乖乖成了我的人，一块石头当儿娘，老是成长不称心。阿林，先生，什么事啊？太好了， 快去安排。不等社长老祖母回来，我们把生米煮成熟饭。 是。放手，让我走，你们放我出去。来，把未婚家眷送进去。放我出去！局长命令不能放你出去。岂有此理！告诉你，你出不去，别人告你关照，100个兄弟被那刀枪对付，你就是飞也飞不出去。来来来来，坐下，坐下。 坐下，坐下。下哪有这样的怪事，真是荒唐至极。 你不懂，你们大陆人抢亲是抢姑娘，我们夷洲部落都是女人当家，抢亲是抢男子汉，做哥哥的为妹妹抢亲，有什么奇怪呀？ 胡闹，真是胡闹！ 按照规矩，让我来看看新郎满意不满意。好，好，英俊潇洒，挺拔健壮，真是个天下少有的美男子。只要我满意，等一下拜了天神，我们就是夫妻，要白头到老了。 快住口吧，快叫你哥哥进来，我有话说。 我哥哥啊，正在布置神坛，准备我们拜神成亲。 不行，我要立即去见他。 不要紧嘛。 大事当头，火烧眉毛，我怎能不急？ 大事当头，关键在本姑娘身上。你，梅香君，不要生气。实话告诉你，我与阿发看中的男子汉并不是你，要我成亲办不到。 啊，这就好了，你快放我出去。 现在不能走。 为什么？ 梅将军，我哥哥阿勇满地心，心想事成，此时你若闯出关，难免流血动刀兵。 我不走，那更要出大事的。我为之将被囚禁，营中尚有1万兵，倘若发兵将我救，一场误会了陈生。 你不妨暂装糊涂不作声，我即刻为诸葛将军去送信。老祖母已经派人接他回，命人给花钱为把事情。梅将军，我马上去见诸葛将军。 好。 梅将军。 三儿，三儿，你怎么来了？ 我是特来救你的。救我？梅将军，快走吧。 走。不，我不能走。被阿勇看见，是要杀大祸的。 你不走？ 不能走。 好啊！老子前来相救你，你为何按兵不动步不移？ 三儿，我身为东吴义子双，从臣在见你莫话真。走吧。 我不走，你身在虎穴，我不放心。 你快走吧。 回家去，回家去。 三郎儿，你怎么来了？哦，你也是来抢卫文将军的，可惜你来迟了一步，卫文将军已经是我们的上门女婿了。你要抢，就抢了我去。 哎，你说，你胆大妄为，竟敢趁势抢亲，这明是寇珠吴大爹派来的卫将军，所作所为如同海盗一样，怎不知羞耻？ 哼，今天我就做一回海盗。来呀！把三郎儿给我拿下了！ 不许过来！ 我东吴1万大军到此，未动一刀一枪，送给各部更衣之计，劝各部和睦相处，以度风雨之时。谁敢冥顽不化，乱动刀枪，我大军一出，休怪不起。全都收起刀枪， 不要收，听我的。 老祖母有阿三收为帅。恭叩阿太平安为哉，起来，谢阿太。 老祖母，这是卫文将军。 啊，你就是卫文将军？ 正是。 卫将。 阿勇，哦，孙儿在。在堂如此热闹，刮起声响，这是怎么一回事啊？ 啊，阿太吉人，天降吉祥，孙儿做主，将妹妹阿花与卫文将军成双配对，今晚成亲。 住口！我去大南山祭神之前，是石头吩咐你的，你与我跪下！ 凡事也有不周之处，不能全怪阿勇酋长。 既然将军讲情，就暂且饶了他，还不快向卫将军跪下请罪？ 哦，不。 去，卫将军。从今天起，你就不用再当酋长了。 老祖母，我 由你妹妹来当，你妹妹阿花比你好得多。多。局长，局长，局长，局长。阿太，诸葛将军命农官孙振将军又送来耕牛20头。 又送来耕牛20头。吴大爹待我们一家真是恩德无量啊！ 老祖母，我们也应该要为种田才好。 好，我明日就教你们耕田。有阿太，就有孙振将军帮助你们农耕。 多谢了。 有阿太。有阿太，孙振将军，你认识吗？ 你是？ 我就是你8年前从海滩救起的渔民孙春呐。 你是孙春？ 有阿太。 孙春。君姓名？